힘으세요. 힘으세요. 지도텔. 야, 좋아. 무슨 올려. 무슨 빠지자. 하면은 아니 나와. 손실어. 아니 좀 더 해. 이거 그거는 말고 거기는 별 신경 쓰지 말고 저거 먼저 해. 텐트 치시는데 고생하셨어요. 아유, 저희 이제 짐 정리는 끝났다. 이 새끼야 나 말하고 있잖아. 이제 좀 쉬고 저 이따 뵙겠습니다. 앞에 괜히 싸고 오신 분 기분 어떠신가요? 졸라 시원해요. 근데 화장실 존나 더러워요. 그니까 못 가겠어. 오늘 날씨 너무 따뜻한 것 같은데 더워 이제. 형님들 많이 잡아주세요. 빨리 잡읍시다.